สวัสดีจ้า มื้อนี้ก็มาพบกันกับวิไลกายเด้อจ้า มื้อนี้วิไลกายก็มีแกงจืดจ้ะ แกงจืดตำลึงใส่เห็ดหอมจ้ะ ใส่เห็ดหอมแล้วก็หมูสับเนาะจ้ะเนาะ แล้วก็ใส่วุ้นเส้นจ้ะ นี่จ้ะ มากินกันเลยเด้อจ้ะเด้อ หิวข้าวจ้ะ บ่ได้กินข้าวแต่เช้าจ้ะ ข้าวเที่ยงข้าวค่ำ ข้าวเช้าข้าวเที่ยงข้าวค่ำเลยจ้ะ นี่จ้ะ เบิ่ง แกงจืดจ้ะ กินกับข้าวสวยจ้ะ มาเด้อจ้ะเด้อ แซ่บจ้ะแซ่บ มาเด้อจ้ะเด้อ หิวหลายจ้ะ เพิ่งเฮ็ดแล้วใหม่ๆ ฮ้อนหลายจ้ะ ฮ้อน เห็ดหอมกระป๋องจ้ะ เห็ดหอม แซ่บอยู่จ้ะ ซื้อมาเป็นกระป๋องจ้ะ ง่ายๆ และอร่อยเลยจ้ะ มาเด้อจ้ะพี่น้อง มากินนำกันเด้อ ตำลึง ตับตำลึงที่ปลูกเองจ้ะ ทีแรกว่าสิเฮ็ดอัน ผัดหน่อไม้ กะเพราผัดหน่อไม้ใส่หมูสับจ้ะ แต่ว่าหิวหลาย ไว้เฮ็ดลงคลิปมื้ออื่นจ้ะ ขาบ่ไหว Why don't you open? I can't. You can't? I can't. It's too hard to open. ซ่บหลายจ้ะ ข้าวหมดเลยจ้ะ หมดทั้งข้าวทั้ง อากาศหนาวจ้ะอยู่เนี่ย ก็เลยเห็นแต่ใส่เสื้อกันหนาวจ้ะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เด้อจ้ะ ฝากกดไลค์ กดแชร์ กด Subscribe แหน่เด้อจ้า บ๊ายบาย สวัสดีค่ะ